ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณงามความดีที่ท่านทั้งหลายได้บำเพ็ญมาในอดีต และกำลังจะทำอยู่เวลานี้ บุญศีลบุญทานที่ได้กระทำ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณพ่อคุณแม่ คุณครูบาอาจารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ทั้งหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป็นต้น ขอกราบอาราธนาและเชิญชวน มาปกปักรักษา ท่านผู้รับฟังรายการทุกท่าน หื้อท่านทั้งหลายมีความสุขกายและสุขใจ สุขกายนั้นหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจนั้นหื้อปราศจากซึ่งความโลภ ความโกรธและความหลง ความอิจฉาริษยาอาฆาตพยาบาทซึ่งกันและกัน ขอความสุขอันสมบูรณ์นี้ จงได้มาบังเกิดกับท่านผู้ฟังทุกท่าน และนานแสนนานแลเทอญ พร้อมกันนี้ ก่อนที่จะได้ดำเนินรายการต่อไป ขอเชิญชวนมวลสหธรรมทั้งหลาย ญาติธรรมทั้งหลาย ได้ไหว้พระ เพื่อหื้อเป็นสิริมงคลกับตัวและครอบครัวต่อไป พร้อมกันเน้อ ประนมมือขึ้นเน้อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบหนึ่ง กราบสอง กราบสาม มาแถมละหนึ่ง มาแล้ว มาแล้ว เสียงก้อง เสียงกอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาถึงหอถึงเฮือน ถึงบ้านถึงจอง ถึงในเฮือนครัวไฟ มาถึงรถถึงลาที่กำลังขับอยู่ มาเพื่อประกาศธรรม หงายของคว่ำที่ทับถมมานานแล้ว คือธรรมะในทางพระพุทธศาสนา จ้วยกันขัดเกลาความเดือดร้อนวุ่นวายหื้อเบาบางขึ้น กู้เจ๊า กู้เจ๊า เวลา 6 โมงถึง 7 โมง เป็นเวลาว่างพอดี มีการเล็กๆ น้อยๆ เช่น ขับรถไปตามถนน นั่งลุก ลุกนั่ง เฝ้าไฮ่เข้า ซักผ้าซักครัว เป็นงานเบา มือก็ทำการไปโตย หูก็ฟังธรรมะไปโตย ใจก็ต้องปฏิบัติธรรมะไปโตย ธรรมะอยู่ที่ไหน ตี้หั้นจะได้รับความร่มเย็นเป็นสุข ธรรมะอยู่ที่ไหน สันติภาพย่อมเกิดขึ้น มนุษย์เฮาจะบ่ได้เบียดเบียนซึ่งกันและกัน มีความจำเป็นเป็นอย่างยิ่ง ตี้คนเฮาจะต้องเอาธรรมมาใส่อกใส่ใจ เปิ้นฮ้องว่ามนุษยธรรม ตี้เฮาเดือดร้อนตึงวันตึงวันนั้น เพราะเหตุว่าเฮาขาดมนุษยธรรม บางสิ่งบางอย่างเปิ้นบอกว่าบ่ดี เป็นอบายมุข หนตางเข้าไปสู่ความเดือดร้อน ความวุ่นวาย ความฉิบหาย คนเฮาก็ยังรู้ธรรมอยู่ แต่ในที่สุดก็เดือดร้อนตัวเอง เดือดร้อนครอบครัว เช่นเปิ้นบอกว่า อบายมุขคือหนตางเข้าไปสู่ความบ่เจริญ เช่น นักเลงสุรา คนเฮาก็ยังไปกันอยู่ แล้วก็เดือดร้อนตังร่างกาย ตับแข็งกา ปอดบวมกา หลอดลมอักเสบกา เป็นหน้าบวม ก็ยังกินอยู่ เพราะคนเฮาฟังธรรมแล้วบ่ได้เอาไปปฏิบัติ ยังเอากันอยู่ หมู่นี้เป็นต้น ถ้าเฮาฟังโตยปฏิบัติโตย จะบ่มีปัญหา สอง อบายมุข นอกจากนักเลงสุราแล้ว นักเลงเล่นการพนัน ก็เอาอยู่ ฟุตบอลโลก เปิ้นเตะกันเมืองนอกเมืองนา คนเฮาก็ยังเล่นการพนันอยู่ ตำรวจไล่จับไล่ยับก็เดือดร้อน ลอตเตอรี่กา หวยกา เปิ้นว่าเป็นอบายมุข เป็นเหตุให้เดือดร้อน คนเฮาก็ยังมุ่นไปหาอยู่ ซื้อบ่ถูกก็โวยวาย ตำรวจเจ้าหน้าที่เปิ้นไปจัดการ เปิ้นบ่หื้อคนได้ลุ่งได้หลง คนตี้มัวเมาในอบายมุขยังไล่ต่อต้านอยู่ อันเนี้ยคือความเดือดร้อนเกิดขึ้นจนตุ๊เจ้าอยู่บ่ได้ กระเสือกกระสนไปเลย เพราะแรงของอบายมุขทั้งนั้น เพราะฉะนั้นปี้น้องทั้งหลาย เฮาฟังโตย เฮาเอามาพินิจพิจารณาโตย เอามาใจ๊โตย อย่าไปว่าแต่คนธรรมดาเลย แม้แต่พระสงฆ์พระเจ้า ฮู้แล้ว บ่ได้ปฏิบัติตามนั้น ตอนหลังมาก็เดือดร้อน เพราะเป็นอบายมุข จึงใค่ขอเจิญจวนต้านทั้งหลาย ฟังโตย พิจารณาโตย แล้วประพฤติปฏิบัติโตย บางคนเปิ้นฟังธรรม ฟังแล้วฮู้สึกว่ามีความฮู้ความเข้าใจ๋ ครอบครัวดีขึ้น บางคนเปิ้นฟังตั๋วบ่ฟัง ไปใส่ร้ายป้ายสีเปิ้น จ๋ำเปิ้นไปบวช เป็นตุ๊พ่อง เป็นชีพ่อง อะหยังหมู่นี้เป็นต้น ว่าบ่ตันสมัย คนตี้ปฏิบัติธรรม คนตี้ว่าหื้อเปิ้นนั่นแหละเป็นคนบ่ตันสมัย คนตี้สร้างความเดือดร้อนหื้อคนนั่นแหละบ่ตันสมัย เปิ้นอยู่กั๋นดีๆ ในบ้านในเมือง ตั๋วเองเอาตั๋วไปอยู่ในคอกในขัง บ่ได้นึกถึงว่าตั๋วเองนั่นแหละเป็นคนบ่ตันสมัย ไปจ๋มอยู่ในคุกในตารางปู้นเหีย เพราะเหตุว่าไปหมกมุ่นอยู่ในอบายมุข บ่ได้นำธรรมะมาปฏิบัติ คำว่าตันสมัยบ่ตันสมัยนั้น บ่ได้เกี่ยวกับการฟังธรรมปฏิบัติธรรม เกี่ยวกับอย่างอื่นแถมต่างหาก คือสิ่งแวดล้อมตี้ปากั๋นบินเข้าสู่ก๋องไฟอย่างแมงเม่า วันนี้ตุ๊ลุงจะขอนำเอากำโบราณตี้ว่า ไม้ซาวล้ำคุ้ม มาเสนอหื้อปี้น้องตังหลายฟัง ไม้ซาวล้ำคุ้มนี่หมายความว่าอย่างใด ไม้ซาวนี่ใผๆ ก็ฮู้ว่าใจ๊แม่น แม่นผัก แม่นไม้ แม่นบ่าม่วง แม่นบ่าลำไย สอย คนไทยว่าสอย คนเมืองเฮาว่าแม่นเอา แม่นเอา แต่ถ้าไม้ซาวมันยาว มันล้ำไปเหีย มันจะแม่นหยังบ่ได้ อุปมาเหมือนกับคนตี้ตันสมัยล้ำไป เปิ้นฟังธรรมก็ว่าเปิ้นค่ำครึบ่ตันสมัย พอสร้างความเดือดร้อนขึ้นมาแล้ว กลับปฏิเสธต่างๆ นานา หาเหตุผลมาล้าง บ่ตันเหียแล้ว เปิ้นมีหลักฐานหมดตกหมดเสี้ยงแล้ว เลยล้ำคุ้มไปเหีย อวดตั๋วว่ามั่งมีสีสุข พอเดือดร้อนขึ้นมา ไปเปิ้งปะพาใส่ใผบ่ได้ เพราะตั๋วได้ล้ำไปเหียแล้ว อยู่ดีกิ๋นดี ตี้สุดมาไปอยู่วัด บวชเป๋นพระอยู่ในวัด ก็ไปถือตั๋วล้ำคุ้มไปเหีย บ่ฟังกำสั่งสอนของเจ้าอาวาส ล้ำตี้ล้ำตางไปเหีย เปิ้นบอกว่าอย่าไปทำตั๋วเหมือนไม้ซาวล้ำคุ้ม ตี้โบราณเปิ้นว่าอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น พฤติกรรมต่างๆ วัฒนธรรมกา จริยธรรมกา ประเพณีกา ปื๊นบ้านปื๊นเมืองเฮาทำเจื้อใด เฮาก็ทำเจื้อนั้น จ้วยบ้านจ้วยเมือง สนับสนุนบ้านเมือง หื้อมันดีขึ้น อย่าไปเอาลัทธิอื่นประเพณีอื่น ตี้มันบ่ถูกต้องต๋ามลัทธิบ้านเฮาเมืองเฮา เอามาทำ เกยทำเจื้อใดก็ทำเจื้ออั้น มันจะบ่เดือดร้อน เพราะคนเฮามันเกยหูเกยต๋าแล้ว ไปเอาอย่างอื่นเข้ามาทำแตน ปฏิบัติแตน มันบ่เกย แล้วก็มันก็บ่เมินตวย ตี้มันบ่เมิน เพราะว่าคนมันบ่เป๋น ทำงานบ่เป๋น เลยเป๋นเหตุหื้อลุหื้อหล่างไป มีหลายหลายปฏิบัติตั๋วเป๋นไม้เส้าล้ำคุ้ม มันสูงกว่าเปิ้นล้ำไป สุดแต่คนอื่นจะอาจเอื้อม เพราะฉะนั้นหื้อบั่นทอนตั๋วเอง อย่าไปประกาศว่าเป๋นคนฮู้คนวักกว่าเปิ้นล้ำไป อย่าไปประกาศตั๋วว่ามั่งมีศรีสุขกว่าเปิ้นล้ำไป อย่าไปประกาศตั๋วว่ามียศถาบรรดาศักดิ์ เป๋นอันนั้นเป๋นอันนี้หื้อเปิ้นได้ฮู้นัก ถึงเวลามาเปิ้นเป๋นหัวหน้า หื้อเป๋นหัวหน้าก็เป๋นบ่ได้ เพราะไม้เส้าล้ำคุ้มไปแล้ว ตี้โบราณเปิ้นว่า เปิ้นจะจูงก็ลู่ไปก่อน เปิ้นจะส่อนก็ลู่ตวยก้น เป๋นคนตี้ใจ๊บ่ได้ อย่าไปทำตั๋วเหมือนไม้เส้าล้ำคุ้ม หื้ออยู่กับกั๋นปอกิ๋นปออยู่กั๋นเนี่ย มันจะได้ม่วนอกม่วนใจ๋ มีความสุขบานหวานใจ๋เกิดขึ้น อันนี้ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องข้องป๋ายตังหลายได้ฟัง เพื่อเฮาจะได้ปฏิบัติตั๋วของเฮาหื้อถูกต้อง แต่เมื่อยามมีกิ๋นติ๊กๆ เมื่อยามบ่มีพับต๋ายิบๆ จะง้ายลงมาอย่างเก่าบ่ได้แล้ว เกยกิ๋นดีเกยอยู่ดี มาทำอย่างเก่าอย่างเดิมก็กั๋วเปิ้นเล่าหื้อเปิ้นว่าหื้อ เพราะตั๋วเองทำตั๋วเป๋นไม้เส้าล้ำคุ้มไปเหีย ของมีต่ำๆ แม่นบ่ได้ละ เพราะว่าไม้มันล้ำ มะม่วงกา ลำไยกา มันอยู่ต่ำ เฮาจะไปแม่นเอาก็บ่ได้ละ ไม้เส้ามันล้ำไปเหียแล้ว คนจะไปหื้อมันล้ำคนเหลือคนโดยพยายามทำตั๋วหื้อสูงกว่าเปิ้น หลวกกว่าเปิ้น ดีเหลือเปิ้น ในตี้สุดมาคนเฮาก็เสมอกั๋น บ่ว่าใผ ผู้หลักผู้ใหญ่เจ้าฟ้ามหากษัตริย์ มีสมานัตตาคือเสมอกั๋น มีเมื่อยเหมือนกั๋น มีไอเหมือนกั๋น มีเจ็บหลังเจ็บแอวเหมือนกั๋น มีหูบ่ดีต๋าบ่ดีเหมือนกั๋น อันนี้ขอฝากฝังไว้ จะไปทำตั๋วเหมือนไม้เส้าล้ำคุ้ม บำเพ็งภาวนาก็จะไปอวดไปอ้างหื้อใผ หื้อทำเปื้อตนเองหื้อมีความสงบ นอกจากกำว่าไม้เส้าล้ำคุ้มแล้ว วันนี้ตุ๊ลุงจะได้นำเอาธรรมะมาเสนอแก่ปี้น้องตังหลาย สำหรับคนตี้เป๋นเจ้าคนนายคน เจ้าคนนายคนนี้จะมีป้อมีแม่เป๋นต้นไป ขึ้นไปแถมก็มีผู้ใหญ่บ้าน มีกำนัน ขึ้นไปแถมก็มีนายอำเภอ ผู้ว่าราชการจังหวัด ตางในบ้านในวัดนี่ก็มีเจ้าอาวาส มีเจ้าคณะตำบล เจ้าคณะอำเภอ จังหวัด ขึ้นไปแถม ถ้าบ่มีคุณธรรมต๋ามนี้แล้ว จะเป๋นผู้ปกครองบ้านดีบ่ได้ แก่บ้านดีบ่ได้ กำนันดีบ่ได้ เป๋นเจ้าอาวาส เป๋นเจ้าคณะตำบลดีบ่ได้ ธรรมะสำหรับผู้ตี้มีความเป๋นใหญ่ โดยตำแหน่ง โดยแต่งตั้งขึ้นมา หรือโดยเลื่อนขึ้นมาเองก็ต๋าม เปิ้นบอกว่า ผู้ใหญ่นี้จะต้องประกอบไปด้วยสังคหวัตถุสี่ สังคหวัตถุสี่ วัตถุตี้เป๋นเครื่องสงเคราะห์ผู้ตี้ต่ำกว่าเฮา เป๋นต้นว่าเฮาเป๋นป้อเป๋นแม่ก็อยู่สูงเหลือลูกเหลือเต้า เป็นแก่บ้านกำนันก็ตำแหน่งสูงกว่าชาวบ้านทั่วๆ ไป ถ้าอยากจะหื้อเป็นกำนันดี ผู้ใหญ่บ้านดี ผู้ช่วยดี หรือ อบต. ดี สอบต. ดี เป็นนายก เป็นปลัด หมู่เนี้ยต้องประกอบไปด้วยสังคหวัตถุสี่ หนึ่ง ทาน สอง ปิยวาจา สาม อัตถจริยา สี่ สมานัตตตา อันนี้ธรรมของผู้ที่ถูกสถาปนาให้เป็นผู้ใหญ่ คำว่าทาน หมายถึงว่าผู้ใหญ่ต้องมีการเสียสละ อย่าไปโลภแต่ตันหันแต่ได้ แม่นตี้ไหนกินตี้หั้น บ่ว่าของนั้นจะเป็นของวัดของวา บ่ว่าของนั้นเป็นของชาวบ้านชาวจอง เป็นของอะหยังก็จ้างเถอะ ถ้ามันขาดบัญชีแล้ว เขาจะฮู้ทันทีว่า ผู้ใหญ่ หรือว่าป้อแม่ ละเอกละอ่อนได้เงินได้ทองมา แทนที่จะเก็บหอมรอมริบไว้หื้อละอ่อน กลับเอาไปใจ๊ไปจ่ายเหีย ละอ่อนก็มีกำลังใจที่จะฮิจะหา อันนี้เคยมีแล้ว ตางวัดเคยอุปการะละอ่อน เฮียนธรรมะ จนสอบได้ธรรมศึกษาชั้นเอก ตางวัดก็สนับสนุนเต็มตี้ หื้อรางวัล มีงานมีก๋านหยังหื้อรางวัล ศาสนาวันอาทิตย์หื้อรางวัล เตื้อนึ่งมีก๋านแสดงอะหยังก็ลืมไปละ แล้วก็ละอ่อนได้รางวัล ตอบปัญหาธรรมะเนี่ย ป่าตางวัดก็หื้อรางวัลละอ่อน ปรากฏว่าละอ่อนบ่ได้มา เอาหื้อป้อเปิ้นเป็นผู้มาฮับรางวัลแตน ได้บ่กี่วันละอ่อนก็ปิ๊กมาตี้วัดมาถามว่าเงินรางวัลของน้องมีไหน ตางวัดก็บอกว่าเอาหื้อไปแล้ว เอาฝากหมอนั้นหมอนี้ ปรากฏว่าละอ่อนบ่ได้สักกำ เอารางวัลละอ่อนไปซื้อกิ๋นเหล้าเหีย อันเนี้ยเป็นต้นตัวอย่าง ละอ่อนก็เลยไห้โง่โง่โง่ หมอนึ่งตอบปัญหาได้ หมอนึ่งเอารางวัลไปซื้อกิ๋นเหล้า อันเนี้ยคือบ่มีจิตเมตต๋า บ่มีก๋านทาน ผู้ใหญ่ต้องใจ๋กว้าง ได้มาเต้าใดเฉลี่ยหื้อเต้ากั๋นหมด แสดงน้ำใจ๋ออกมา บางคนกิ๋นหัวคิวจาวบ้าน แตนตี้เปิ้นจะได้เต็ม 100 ไปได้เหีย 70 80 เหลือนั้นไปตี้ไหน ผู้ปกครองบ้านกิ๋นหัวคิว โดยตี้บ่เยียะหยัง เปิ้นจะหื้อ 50 ไปหื้อเปิ้นเหีย 40 กา 30 กา เหลือกว่านั้น ผู้ปกครองบ้านไปหวดเหีย บ่ถ้าเยียะอะหยังแค่เนี้ย จื้อว่าเป๋นผู้ปกครองคนดี คนดีบ่ได้ละ แถมเตื้อนึ่งสมัครเป๋นอะหยังก็ตึงบ่ได้ละ เพราะว่าหันแก่ตั๋ว หันแก่ได้ บ่มีก๋านเสียสละจ้วยเหลือจาวบ้านจาวจอง ทำอะหยังน้อยก็บ่นก็เดือด ว่าบ่ได้อยู่ บ่ได้ย้าง บ่ได้พัก บ่ได้ผ่อน คือตั๋วเป๋นคนสมัครจะจ้วยเหลือจาวบ้านจาวจองแล้วมาบ่นตวย บ่มีก๋านเสียสละ บ่มีก๋านหื้อตาน อามิสทาน อภัยทาน ธรรมทาน ผู้หลักผู้ใหญ่บ่ว่าจะเป๋นป้อเป๋นแม่ เป๋นแก่บ้านกำนัน เป๋นหัวหน้าคน จะต้องมีอามิสทาน คือสิ่งของ แบ่งเฉลี่ยหื้อแก่จาวบ้านจาวจอง ลูกศิษย์ลูกหา สอง อภัยทาน เมื่อมันผิดพลาดไป พลั้งเผลอไปโดยบ่มีเจตนา บ่ฟ้องบ่ร้อง ลูกบ้านลูกจอง อภัยหื้อเขาเหีย เพราะเขาบ่ฮู้ ถ้าฮู้เขาบ่ทำ ตี้ทำไปเพราะความบ่ฮู้ ก็ยกโต้ษหื้อกั๋นเหีย แป๋งใจ๋กว้างๆ ธรรมทาน สิ่งใดที่เขาบ่ฮู้ เฮาก็พยายามอบรมสั่งสอนปรับปรุง หื้อมันดีมันงามขึ้น หื้อเข้าใจขึ้น ธรรมะของผู้ใหญ่จะต้องเป็นข้อที่หนึ่งนี้ สังคหวัตถุสี่ เป็นไปด้วยทาน ยังมีแถมปิยวาจา อัตถจริยา สมานัตตตาแถม สำหรับข้อหนึ่งนี้จะต้องอู้กันหลายวันหน่อย เพื่อทำความเข้าใจ สำหรับผู้มุ่งหวังความเจริญ บ้านเมืองเฮาเป็นประชาธิปไตย บ่าเดี่ยวนี้เป็นที่ดีอกดีใจเน้อ เมื่อเจ๊าตี้ตุ๊ลุงออกรายการนี้ หลายวัดตี้ได้ยินข่าวมา เปิ้นเปิดเป็นเสียงต๋ามสาย สำหรับคนตี้บ่มีวิทยุ ได้ฟังกู้เจ๊ากู้เจ๊า เพื่อป้อนธรรมะเข้าไปถึงจิตถึงใจ คนตี้บ่เกยได้ยินกำเตื้อจะได้ฮู้ว่า คนตี้ปฏิบัติงานบ่ถูกต้องเพราะขาดคุณธรรม ต๋ามตี้ได้ยินข่าวมีก็วัดวังสิงห์คำ วังสิงห์คำใต้ และตังพะเยา ตังเจียงฮาย วัดใก้วัดเคียงนี้ ก็มีวัดพระบรมธาตุเจ้าดอยสุเทพ พระเดชพระคุณเจ้า เจ้าคุณเทพวรสิทธาจารย์ เปิ้นเปิดเสียงต๋ามสาย หื้อคนทำก๋านทำงานในวัดพระธาตุดอยสุเทพได้ฟัง เพื่อจะได้ทำงานสิ่งที่ศักดิ์สิทธิ์ หื้อมันเจริญยิ่งๆ ขึ้นไป ในฐานะตี้บุคคลเหล่านั้นทำหน้าตี้ของตนหื้อมันถูกต้อง อย่าไปหวังมุ่งจะเงินอย่างเดียว ต้องมุ่งหวังเพื่อหื้อพระธาตุได้เจริญรุ่งเรืองตวย และแถมหลายตี้เปิ้นออกเสียงต๋ามสายหื้อจาวบ้านได้ฟัง หลวงพ่อโตตี้อยู่ตังแม่แตงเปิ้นก็เปิดเสียงต๋ามสายหื้อจาวบ้านจาวจองได้ฟัง ถึงแม้นมันจะดังไปหน่อย แต่กำตี้ว่าตี้ฟังนั้น มันบ่เป๋นพิษเป๋นภัยกับใผ มันบ่ไปทำลายสังคม นอกจากนั้น สังคมใดถ้าปฏิบัติต๋ามหลักธรรมนี้ ชมรมนั้น สมาคมนั้น สังคมนั้น เข้มแข็งยิ่งขึ้น เพราะฮู้หน้าตี้ของตั๋วตี้จะต้องทำในธรรมะในทางพระพุทธศาสนา อย่างตี้ว่ามาเนี่ย ต้องมีก๋านเสียสละจ้วยกั๋น ตั๋วเองบ่ชอบฟังคนเดียว เปิ้นชอบฟังกั๋นตึงบ้านตึงจอง ก็ควรจะแป๋งใจ๋หื้อคนอื่นพ่อง ตี้โบราณเปิ้นว่าอย่าไปเป๋นคนคนเดียว หื้อเฮาเป๋นคนเหียคนเดียว แล้วคนอื่นบ่ใจ้คน หมู่นี้เป๋นต้น ตี้วัดพระธาตุจอมแจ้ง อำเภอแม่วาง หลวงพ่อเปิ้นก็ประกาศเอาเสียงต๋ามสายเช่นเดียวกั๋น อันนี้เป๋นตี้น่ายินดี ตี้เฮามีโอกาสได้ฟังเทศน์ฟังธรรมกั๋นตลอดเวลา ตลอดฟังทุกวัน เพื่อหื้อคนเฮาจะได้ทำต๋ามหน้าตี้นั้น อยากเป๋นหัวหน้าบ้านตี้ดี เป๋นป้อดีแม่ดี จะต้องเป๋นคนเสียสละเพื่อลูก บ่บ่นบ่เดือดหื้อลูกได้ยิน บางรายนี่บ่นนักลำไป ลูกก็รำคาญ จะถามขายไฮ่ขายนาเอามากิ๋นเหียหมด ลูกบางคนก็บ่ม่วนใจ๋ คล้ายๆ ว่าเกิดมาแล้วสร้างความตุ๊กข์หื้อป้อหื้อแม่ เพราะเฮาบ่มีก๋านเสียสละ ลูกตี้มันเกิดมาเพราะใผ ก็เพราะป้อเพราะแม่เนี่ยเป๋นคนผลิตขึ้นมา สร้างมันขึ้นมา เมื่อสร้างมันขึ้นมาแล้วก็ต้องทำหน้าตี้ของเฮา เงินเทอมก้าลูก ก้าเงินเทอมลูก ก้าหนังสือลูก ก้าเสื้อผ้าเครื่องแต่งตั๋วลูก ถ้าเฮาบ่ฮับภาระแล้ว จะมีใผมาฮับภาระ ไปโยนหื้อรัฐบาลเนี่ยหมด อย่างตี้เฮาหัน อยู่ใกล้ๆ บ้านตุ๊ลุงเนี่ย มีศึกษาสงเคราะห์บ้านเด็กชายเชียงใหม่ เพราะพ่อแม่บ่ยอมฮับเป๋นภาระ ถ้าต๋ายไปก็ดี ป่วยไปเหียก็ดี บ่สามารถตี้จะผ่อกอยลูกได้ ก็ต้องเป๋นภาระ เอาไว้บ้านเด็กชาย เอาไว้ศึกษาสงเคราะห์หมู่นี้เป๋นต้น บ้านเมืองอยู่ได้ตึงวันตึงวัน เพราะคนมีคุณธรรม คนตี้ปราศจากคุณธรรมแล้ว ถ้ามีเต็มบ้านเต็มเมืองแล้วอยู่บ่ม่วน อย่างเฮาจะฮู้ว่าสามจังหวัดภาคใต้ตึงวันตึงวันนี่ นอนอยู่ก็บ่มีความสุข คนจะมาพกฆ่าวันใดบ่ฮู้ ครูบาอาจ๋ารย์สอนนักเรียนอยู่ก็บ่มีความสุข เพราะคนมีขาดศีลขาดธรรมมีนัก บ่ฮิของไผของมัน ฮับจ้างฆ่าคนทำลายคน ถ้าเฮาไปถูกเจื๊ออั้นพ่อง เฮาจะเป๋นเจื๊อใด เฮาบ่ได้คำนึง มุ่งหวังแต่จะเอาเงินเอาทองส่วนเดียว อันนี้นำมาเสนอสำหรับข้อที่ 1 นี้ ตี้ว่าหัวหน้าคนนี้ จะเป๋นไผก็ต๋าม เป๋นเจ้าอาวาสก็ต๋าม เจ้าคณะตำบลก็ต๋าม ถ้าขาดสังคหวัตถุข้อแรกนี้ก็ไปบ่ฮอดแล้ว เฮาจะไปเวียงนั่งรถ รถมันก็เสียสละหื้อเฮา เฮาก็เสียสละหื้อมัน มันก็ไปฮอดเวียงได้ ถ้ารถไปหลุไปหลางก๋างต้าก๋างตางก็ไปบ่ฮอด หมู่นี้เป๋นต้น เอาละ 6 โมงเกิ่งป๋ายละ มีโทรศัพท์เข้ามาแล้ว อะโหล โอ้ย สาครับตุ๊ลุงครับ ฟังทุกจังหวัดนะครับเนอะ โอ้ เข้าใจ เวลานี่ครับ เข้าใจดีเนาะ ครับผม ต้องเป๋นคนเสียสละ นี่คือตุ๊อุ้ยเทศน์เรื่องละอ่อน สอนละอ่อนฮู้กรรมนะครับ ละอ่อนก็ฟังชัดแล้วนะครับ ครับ เอานิทงนิทานสอนใจละอ่อนมาเทศน์ให้ฟังบ้างครับ โอ้ ไปใจ๋ฮ้อนนะ ครับ โอ้ ไปใจ๋ฮ้อน ครับ ต้องเสียสละหื้อพ่องเนาะ ผม ฟังธรรมมาหยกๆ แล้วใจ๋ฮ้อน ครับ มีนะ รับรอง ครับ ครับ ไหว้สานะครับ ครับ เจริญพร ครับ มีธรรมอยู่ สำหรับผู้ใหญ่ สำหรับผู้น้อย ก้อยหื้อละอ่อนฟังไปเตื้อน้อยเตื้อน้อย อย่าไปใจ๋ฮ้อนเน้อ ตางอาจ๋ารย์วันชาติ ประกาศโทรศัพท์มาขอขอบคุณเน้อ ปี้น้องตังหลายตี้บริจาค ก็เป๋นต้นว่า คุณจันทร์สมเอาก๋องมาหื้อ ผู้พันจามิกรเอาสายล้อมาหื้อ คุณอุดมคำฟั่น คุณอุดมศิลป์คำตา หัวหน้าวงดนตรีบุญญาภรณ์ ได้บริจาคก๋องมาหื้อแถมแก่น ก๋องป้งป้งป้ง ก่ำลังปฏิบัติขัดถูหื้อมันใจ๊ได้อยู่ แล้วใผใค่บริจาคก๋องก็ดี ระนาดก็ดี ขลุ่ยก็ดี ซึงก็ดี ตี้มีกับบ้านกับจองบ่ใจ๊บ่สอยมันเอาละไว้บ่ดาย เอามาบริจาคหื้อโฮงเฮียนบ้านกาดฮาว อำเภอแม่ริม บ่มีตี้บริจาค บริจาคตี้ตุ๊ลุงนี่ก็ได้ แล้วตุ๊ลุงจะได้นำไปหื้ออาจ๋ารย์วันชาติ หื้อละอ่อนได้หัดต่อไป ฮัลโหล โอ้ ตุ๊ลุงครับ ครับ ครับ อันสำหรับเครื่องดนตรีพื้นเมืองครับ วันพูกมาจัดรายการ ผมมีไปขอบคุณนะครับ ขอบคุณเนาะ ครับ ครับ ขอบคุณมากนะครับ อ๋อ อาจ๋ารย์วันชาติแหละ ครับ ได้มาสองสามอย่างนะเนอะ โอ้ ดีใจครับ ดีใจเนาะ ว่าลูกสาวละอ่อนผมจะได้มี จะได้รักษาวัฒนธรรมของพื้นเมืองเฮาเนาะ ครับ แล้วอย่างไรพวก 5 โมงถึง 6 โมงผมเปิดเผย ขอบคุณแม่คำนะครับ ครับ ครับ ขอบคุณมากครับ เจริญพร เจริญพร วัดพัดนอนเนอะ วันพูกนี้เปิ้นจะมีก๋านแห่บกไฟกั๋นเนอะ เมื่อค่ำวันตี้ 24 ตั้งแต่บ่ายโมงเป๋นต้นไปเนอะ ขอเจิญต้านตังหลายมาร่วมสืบสานวัฒนธรรมประเพณีไว้ วัดวังสิงห์คำเปิ้นจะมีสรงน้ำพระธาตุ เริ่มตั้งแต่วันพูกไปแล้ว วันที่ 24 วัดดอยจอมแจ้ง อำเภอแม่วาง เข้าไปง่าย ออกไปง่าย ก็ขอเจิญต้านตังหลายตี้อยู่ใกล้ๆ เคียงๆ ไปร่วมทำบุญทำตานตวยกั๋น แล้วก็มีแถมหลายตี้ตี้หื้อตุ๊ลุงประกาศ มาใค่ลืมไปแล้ว บ่ได้จดไว้ ก็ขอความขอบคุณยินดีเน่อ กู้คน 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 ตี้หื้อความร่วมมือ ธรรมเรื่องสังคหวัตถุสี่นี้ตุ๊ลุงจะได้นำมาอู้แถมเน่อ ก็หาได้ข้อเดียว สำหรับผู้ใหญ่ ผู้ตี้เป๋นผู้หลักผู้ใหญ่ เป๋นป้อเป๋นแม่ เป๋นกำนันผู้ใหญ่บ้าน เป๋นเจ้าอาวาส ผู้ปกครอง ต้องมีก๋านเสียสละ จ้วยเหลือกั๋น